ఇవల్ల ఓజవ్వా సారయ్యా ఇద్దరు కొడుకుల అన్నరా నాయనా ఒక్క బిడ్డను గాని నాకిద్దరు కొడుకులు నాకొక్క బిడ్డ అని తల్లి ఓజవ్వా తండ్రి సారయ్యా ఆయన కట్టం చేసి కాని కట్టం చేసి ఇప్పుడు బాధ ఉండి ఉప్పు నీళ్లు తాగి కొడుకుల సారి సవరించి పెళ్లి అయితే ఆత్మగల్ల కొడుకు చిన్న కొడుకు రమేశు వాళ్ళ ఆత్మగల్ల కొడుకు ప్రాణం పోగా రమేశు కూతన అది కట్టన డబ్బాది కట్టన ఎండాది కట్టన ఓనాయిదో నీ కన్న కడుపు తండ్రి పెట్టుదన్నరా నానా ఓ భార్య భాగ్యవా భర్త లేని దానికి బదనాములు ఎక్కువ భార్య లేని మోగోని బాధలు ఎక్కువనే భాగ్యవా నువ్వు పొద్దు కొడుతున్న కాడున్నవే నీకెట్ల పొద్దు కాల ఎట్ల తెల్లారాలే నేను ఇద్దరు పిల్లలుగా అన్న భూమి మీద వేసిన నేను కట్ట చూడబోతిరా కొడుకో ఓరి కొడుక రాము ఓ బిడ్డానమ్మా ఓ బిడ్డాని నీకు బాబాది కట్టడా బిడ్డో నా బాణం పోగా బిడ్డను అది కట్టివే బిడ్డో నీకు రేపు రేపటి కల్లా నీకేదల్లా బాగా తిన్నాడు బిడ్డో నీకు బాబాది కట్టడా బిడ్డ ఆడి చేసిన సంసారం అడుగు వట్టు మొగోడు చేసిన సంసారం మొగులు ముట్టు అయ్యా నువ్వు 4 రోజులు నన్ను నాటమడినట్టుంటే పుట్టి ముట్టినడు గంగల వదిలి పెట్టినట్టు అయ్యా నీ వీధి ప్రేమ నాకేమి తీరే నా వీధి ప్రేమ నీకేమి తీరే నిన్ను గన్నోళ్ళు కాదని నన్ను గన్నోళ్ళ కాదని నిన్ను ప్రేమించి నీ మీద ప్రేమ సొప్పున నిన్ను పెళ్లి చేసుకున్ననే అయ్యా ఆ నీతి లేని దేవుడు అందరికొక రాత రాయడా భగవంతుడు కన్నోళ్ళ తీసుకుపోయి పిల్లలు ఏడిపిస్తాడా పిల్లల తీసుకుపోయి తనలు ఏడిపిస్తాడా భర్తను తీసుకుపోయి భార్యను ఏడిపిస్తాడా నాదో ఇవాళ నీ బలగవంతున్నారు మేము పొద్దుగాల వాళ్ళెవరింటికి వాళ్ళు పోతే నా కట్టం అడిగేటోళ్ళు ఎవరు రమేశు నా సుఖం అడిగేటోళ్ళు ఎవరు నన్ను అంగట్ల కోతిని గాలి తగిన పతంగిని భార్య భాగ్యవ్వ నిన్ను ముట్టడి వేసిపోతన్నా పెళ్లి కాడుకో పేరంటం కాడుకో పండుగ కాడికి పోయినప్పుడు అందరికి నొచ్చికి బొట్టు పెట్టి కంకణం కట్టుకుంటారు నీ దగ్గరికి వచ్చినాకనే భాగ్యవ్వ ముఖం కిందికి వేసుకుంటారు బాబా ముండకు బొట్టు పెట్టుడేంది రాగీడు గటు ఆ కంకణం కట్టుడేంది కానీ పక్కకు జరుగుతారు బామా నీకు గానాడే అవ్వో నేనాది కచ్చి కనగంటికి అవ్వా నీరే పాము నీతవానే భాగ్యవా పోతామున్నా అంగట్ల కోతిని అన్నరా రంగన్ను అన్న సంబంధ వదిలే శిల్పవ్వా
నీ బిడ్డ నీ కొడుకు ఎక్కువ రాలే, నా కొడుకు నా బిడ్డ తక్కువ రాలేదు అన్నా. నువ్వు అన్నము దీనంగా ఇద్దరు పిల్లలు అన్ను నీ ఇంటికన్నా ఇంటికి వచ్చిన నాడు అన్నము తింటే నా పిల్లలు నీ ఇంటికి వస్తారా అన్నా. అయ్యలేని పిల్లలని దూసరించి పెట్టకురా అన్నో. ఇక రా బిడ్డ ఇక రా కొడుకని దగ్గర గుర్తుండ పెట్టుకోను, నువ్వు తిన బుక్కిడి పెట్టరా అన్నా. నేను అంగట్ల కోతులు వేసిన, గాలికి తెగిన పతంగం చేసిన ఒక్క రజితమ్మా. నీ కన్నదమ్ములంటే ఎంతో ప్రేమనే అమ్మో. ఒక్క రజితమ్మా, నీ వల్ల నా పండుగ వెళ్ళినాక రేపు పొద్దుగాల నీ బట్టలు బుట్ట పట్టుకొని బయటికి వెళ్ళంగా నా ఇద్దరు పిల్లలు అగ్గో ఇద్దరు పిల్లలేమవ్వా ఏడుతంటే వాళ్ళను ఎడవనియ్యా ఓగు ఇద్దరు పిల్లల తీసి ఇద్దరు పిల్లల తీసి నీ వరదలు మాకేవుడు దగ్గర విడుచుకోని మరదలా మాకేవా నేను తమ్ముడిని దాచుకొని పోతాను. నా తమ్ముని కొడుకు నా తమ్ముని బిడ్డను నువ్వు ఒక తీర దెబ్బ కొడితే అయ్యలేని పిల్లలు ఏడుచుకుంటా మా నీళ్ళ పంట పోతారే అమ్మా. నువ్వు పండుగ వచ్చిన నాడు వచ్చిన నాడు అమ్మడాది కట్టడా పండుగ వచ్చినాడు. నా పిల్లలు నీ ఇంటికి తీసుకుపోయినాడు. నీ బిడ్డలకు నీ కొడుకు బట్టలు లేని ఈ తమ్ముని పిల్లలాది కట్టి కొత్త బట్టలు తీసుకొచ్చినాడు. నా కొడుకు నా బిడ్డ కొత్త బట్టలు ఎత్తుకొని ఆడుకొని పోతే ఈ బట్టలే మళ్ళీ తెచ్చిందంటే మా మేనత్త తెచ్చింది. నా బట్టలు తెచ్చే మాయ చచ్చిపోయిండారి. వాళ్ళు చెప్పుకుంటాం అక్క అయ్యోనే అక్క బాకి తీరేనమ్మా ఓలమ్మా నీ కన్న గడుపును గండి పెట్టింగవ్వా అమలా పడుతున్నా కొడుకు ఆసావల్ల మాట నీ నోటికి ఎట్లా వచ్చే చచ్చిపోయిన వాళ్ళు కనబడతారా నాన్న. దూరానున్న భరతను దగ్గర పిలిచింది రమ్మన్నదే భరతను దగ్గర పిలిచేనమ్మా. నేను నీ కాళ్ళు మొక్కుదనాగా కాళ్ళు మొక్కుదనాదో నాదా నాది ప్రాణందే ప్రాణం వెళ్ళిపోతుందయ్యా పిల్లలు బయలవన్నదే ఓ అమ్మా నన్ను ఒక్కనాడు కొట్టలేదు ఒక్కనాడు దిగలేదు
మంచోడైతే కన్నోళ్ళ వరపిస్తారు చేదుకున్న భర్త లంగో దొంగో తాగుపోతోడో తిరిగిపోతోడైతే ఎగిరైతే ఆడది అమ్మగారితో వాడుతుంది రాదా నువ్వు సాదుకుంటే పుణ్యమయ్యా ఓ రాదా డబ్బు భర్త చేతులు పెట్టింది కొడుకు చేతులు పెట్టింది కోడలు చేతులు పెట్టిందమ్మా నాదా నేను బతికినంత సేపు బతకలేను ఈ కొడుకును బిడ్డను ఆదుకో నాదని భర్త చేతులు పెట్టి ఆ భార్య కళ్ళల్ల కాల ఇముడు కనబడతండు నాదో ఇక నేను బతికినంత సేపు బతకలేనన్నవే బామా బామా నీ ప్రాణం వెళ్ళిపోతేనే ఓ బామా అవ్వలేని పిల్లలమ్మ సుభద్రదేవి మన కొడుకు శ్రీమంతుడు మన బిడ్డ శ్రీవల్లి 22 రోజుల లక్క మూత ఈ కొడుకెట్ల బతకాలి బామో పొద్దుకేడు సల్ల మాపకేడు సల్ల పాలు కుడిచేటోళ్ళు నమ్మా అందుకే అన్నారు మామ ఏనుగంతటి తండ్రి లేకున్నా ఏకుల గుల్లవరుడు తల్లుంటే కోమటిల్లు పొన్న కొట్టాను దంచి బావనిల్లు పొన్న బాధలు రోగి మామ తౌడో బలవ తెచ్చి సాదుకుంటావమ్మా బామా నీ ప్రాణం వెళ్ళిపోతేనే ఓ బామా సుభద్రదేవి మన కొడుకు శ్రీమంతుడు ఒక పురుగు జగపురుగు బంగారు పురుగు అన్నడమ్మా మన బిడ్డగా అడవిల్ల బామో మన బిడ్డ ఎట్లా బతుకుతుందమ్మా అని ఒక్కసారి భార్య వంక చూస్తంటే ఆ భార్య మాట్లాడుకుంటా భార్య మాట ఆగిపోయానమ్మా రాజు సుభాషీల మహారాజు అన్నడే